ޓޫރިސްޓް ރިސޯޓްތަކުގައި ރަމްޒީ ކައިވެނި ކުރުމާ ބެހޭ ގަވާއިދެއް އެކުލަވާލުމުގެ މަސައްކަތް ޓޫރިޒަމް އިންޑަސްޓްރީއާ ގުޅިގެން ޓޫރިޒަމް މިނިސްޓްރީން ފަށައިފި. މި ގަވާއިދު އެކުލަވާލުމުގައި ޓޫރިޒަމް އިންޑަސްޓްރީ މިކަމާމެދު ދެކޭ ގޮތާ، މިފަދަ ގަވާއިދެއްގައި ހިމަނަން ފެންނަ ކަންތައްތަކާ ބެހޭގޮތުން މިއަދުގެ ބައްދަލުވުމުގައި ވަނީ މަޝްވަރާކޮށްފަ. މި ބައްދަލުވުމުގައި ޓޫރިޒަމް މިނިސްޓްރީގެ އިތުރުން މޯލްޑިވްސް އެސޯސިއޭޝަން ފޯ ޓޫރިޒަމް އިންޑަސްޓްރީއާ، މޯލްޑިވްސް އެސޯސިއޭޝަން ފޯ ޓްރެވެލް އެންޑް ޓުއާ އޮޕަރޭޓާސްއާ، ލިވްއަބޯޑް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސް އަދި މޯލްޑިވްސް ޓޫރިޒަމް ޕްރޮމޯޝަން ބޯޑުން ބައިވެރިވި. ފަތުރުވެރިންގެ ރަމްޒީ ކައިވެނި މުނާސަބާތައް ބޭއްވުމުގައި ހަރުދަނާ އުސޫލުތަކެއް ގަވާއިދެއްގެ ދަށުން ކަނޑައެޅުމަށާ، އެފަދަ ގަވާއިދެއްގައި ހިމަނާނެ މައިގަނޑު ކަންތައްތަކާމެދު ބައްދަލުވުމުގެ ބައިވެރިން މަޝްވަރާކޮށް އެއްބަސްވެފައިވޭ. އަދި ވިލުރީފް ބީޗް ރިސޯޓް އެންޑް ސްޕާގަ ހިނގާދިޔަ ކަންތައްތައް ކުށްވެރިކޮށް، މުސްތަޤްބަލްގައި މިފަދަ އަމަލުތައް ރާއްޖޭގައި ތަކުރާރު ނުވާނެ ގޮތްތަކާ ބެހޭގޮތުން ވެސް މަޝްވަރާކޮށްފައިވޭ.